অনর মেডির বানাইয়ে মন্ত্রী, মেডির বানাইয়ে এমপি, মেডির বানাইয়ে চেয়ারম্যান, মেডির বানাইয়ে মেম্বার, মেডির বানাইয়ে শিল্পপতি, মেডির বানাইয়ে প্রেসিডেন্ট অল, তিয়াইলে অনত্তে যদি খারাপ খবর দয়, খুশি লাগে দয়, ওরে হালিয়ে কিয়ামতর ময়দানত আল্লাহর পক্ষত্তুন বিশেষ পুরস্কৃত গরিয়ারে যেতে ময়দানত কোটি কোটি জনসমুদ্রর সামনে খাড়া গরাই দিবো। অনর খুশি হইলে উত্তরে এক্কানা বই বই চিন্তা গরো না। আহকামুল হাকিমিন, গফুরুর রহিম, আরহামুর রাহিমিনর পক্ষত্তুন যদি বিশেষ পুরস্কৃত অন অইত্তাইজ্জুন দয়, ও বাজি, দুনিয়াত এক্কান কেরেস ফাইলে, কেরেস ইয়ান কি গরিবো, ঘরর মধ্যে ঠালাইবো দে, হদিন ফরে ফুয়াই গেলে গই চুলত দি আঙ্গাই ফেলন বাদে হনো কামত ন আইবো, এডে এক্কানা তোঁয়ারে ফাম টাম দিয়ে দেরি। ও বাজি, এগিনে দুনিয়াত আইবো যাইবো, আখেরাতত হনো কামত ন আইবো। আখেরাতর মধ্যে পুরস্কৃত অইত্তাইজ্জুম যদি হাফেজর বাফ অইত্তারি, জোরে হও আলহামদুলিল্লাহ। এ হতাল্লাই এলাকার ভাই বন্ধু অল, প্রত্যেক জনর কাছে আঁই এ হতার দাবি ফোঁছাইয়ুম। অনর ছেলে মেয়েরে নুরানি মাদ্রাসাত দিবেন। সাথে সাথে ইয়ানত বর্তমানে 250-300র কাছাকাছি ছাত্র ছাত্রী ফন্না ফরের। উন হনো নোয়াখালীত্তুন ন আইয়্যে, সিলেটত্তুন ন আইয়্যে, পাবনাত্তুন ন আইয়্যে, কুষ্টিয়াত্তুন ন আইয়্যে, দিনাজপুরত্তুন ন আইয়্যে, টেকনাফত্তুন ন আইয়্যে। ও মুসলমান, উন বেগ্গুন আঁরার ফতেপুরর জনগণর ছেলে মেয়ে। ইতারা হাফেজে কোরআনর, তইলে আইয়ুন বাজি ফতেপুরর ফোয়া, বেগ্গুনরে যদি আঁরা নুরানি ফরাই দিয়ই, সামনে যিবে মেম্বার অইবো, যিবে চেয়ারম্যান অইবো, যিবে এমপি অইবো, ইবে শরীয়তর মসলা জানইন্যা থাইবো, ইবে মসজিদত থিয়াইয়ারে ইমামতি গরিত ফারিবো। আঁরার দেশর মেম্বার চেয়ারম্যানে কি নমাজ ফরাইত জানে না? এমপি সাবে ফারে না? মন্ত্রী সাবে ফারে না? ওহো, কিচ্ছু ন ফারে। শরীয়তর হাম হইলে কিচ্ছু ন ফারে। আঁই নাম হইতাম ন, হনো উগ্গা বউত বড় মানুষ, ইবার ফদ কি আছিল ইয়ান হইতাম ন, ইবার বয়সত হো হাজার জানাজা ফইজ্জে ইবার তো হনো হিসাব নাই। তারফরও হাটহাজারী মাদ্রাসাত আঁর উগ্গা ওস্তাদ এন্তেকাল অইয়্যে দে, আল্লামা মৌলানা হারুন সাব রহমতুল্লাহ আলাই, যিবে শিক্ষা পরিচালক আছিল, মিরহাটর পশ্চিমদি বাড়ি, চন্দ্রপুরর বাড়ি। হুজুর জানাজা ফইজ্জে অইয়্যে দে, আঁই থিয়াই ওইবার ডাগদি, গণ্যমান্য জঘন্য সরকারি উগ্গা ব্যক্তি, অথচ জানাজার নমাজত আত তুলে দে ফইল্যা হবার? প্রতিবার ন? হবার? একবার। ইবা আঁর ডাগদি জানাজা ফইজ্জে, যতবার আল্লাহু আকবর হই, ততবার আত তুইল্যে ইবা। ইবা হন হইতাম ন, চিনিবেন দে মানুষ, এতল্লাই ন চিনিবেন দে অইলে হই দিতাম। আর আঁত্তে ইবার হতা হন ফরদ্দে চিনিবেন দে, আমার সুঙ্গ মানুষ অইলে কিল্লা হইতাম। তে ইতারা তো জানাজার নমাজ খুব ফরে, বউত সমত উজু ছাড়া ফরি দে, কেন হঅ? জানাজা ফরা ফরদ্দে না, উজু কিয়ল্লাই রে? হ্যাঁ? জানাজা ফরি দঅন ফরদ্দে না, আঁই ফলনার জানাজাত গেই। সাইনবোর্ড। মাতো না। মুসলমান অল, এই নুরানি মাদ্রাসার নিয়ম যদি চালু থাকে, এমপি সাবে ইমামতি গরিত ফারিবো, ফারিবো না ন ফারিবো? চেয়ারম্যানে ইমামতি গরিত ফারিবো, মেম্বরে ইমামতি গরিত ফারিবো, ফারার সর্দারে ইমামতি গরিত ফারিবো। ইবা যদি হাফেজে কোরআন অইয়্যে দে অয়, রমজানর মধ্যে খতম তারাবি ফরাইত ফারিবো। الحمد لله الذي لولا لطفه ما اهتدينا ولولا فضله ما تصدقنا ولا صلينا ولا صمنا ولا ضحينا. ونشهد أن لا إله إلا الله، ونشهد أن محمدا عبده ورسوله. محمدا عبده ورسوله الذي أنزلت به السكينة علينا. عليه أنفسنا وأهلينا فدينا، عليه أنفسنا وأهلينا فدينا، ولولاه ما عرفنا الحق ولا درينا. صلى الله تعالى عليه وعلى آله وأصحابه الذي شهدوا بدرا وحنينا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. محمد رسول الله والذين معه أشداء على الكفار رحماء بينهم تراهم ركعا سجدا يبتغون فضلا من الله ورضوانا. سيماهم في وجوههم من أثر السجود. ذلك مثلهم في التوراة ومثلهم في الإنجيل. وقال رسول الله صلى الله عليه وسلم: لكل شيء زكاة وزكاة الجسد الصوم. صدق الله مولانا العظيم وصدق رسوله النبي الأمي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. مبارک باد دنیا میں کہ شاہ مرسلین آیا، مبارک باد دنیا میں کہ شاہ مرسلین آیا، کہ بڑھ کر جن سے پیغمبر نہیں آیا، نہیں آیا۔ وہ نبیوں میں رحمت، وہ نبیوں میں رحمت لقب پانے والا، مرادی غریبوں کا بر لانے والا، اتر کر حرا سے سوئے قوم آیا، اور ایک نسخۂ کیمیا ساتھ لایا، اور ایک نسخۂ کیمیا ساتھ لایا۔ سما سکتی ہے کیوں کر، سما سکتی ہے کیوں کر حب دنیا کی ہوا دل میں، بسا ہو جب کہ نقش حب محبوب خدا دل میں۔ محمد کی محبت، محمد کی محبت دین حق کی شرط اول ہے، اسی میں ہو اگر حامی، اسی میں ہو اگر حامی، تو سب کچھ نامکمل ہے، اسی میں ہو اگر حامی، تو سب کچھ نامکمل ہے۔ হাটহাজারী থানার অন্তর্গত ফতেপুর জবরা নুরানি তালিমুল কোরআন মাদ্রাসার ৬ষ্ঠতম বার্ষিক ওয়াজ মাহফিল। মাহফিলর সম্মানিত সভাপতি জনাব মাওলানা কারি ওসমান গনি সাহেব এবং জনাব মাওলানা আলমগীর বিন কবির সাহেব, মুদ্দাজিল্লুহুম, উপস্থিত হযরাতে ওলামায়ে কেরাম, দ্বীন দরদি মুসলমান মুরব্বি, ভাই বন্ধু, ছোড ভাই অল, বিশেষ গরি চতুর্পার্শ্বর এলাকার পর্দানশীতা মা বইন অল। ইয়ত মইধ্যে মাশাআল্লাহ, আঁর আজিজ কারি ওসমান 6 বছর আগে মাদ্রাসা প্রতিষ্ঠা গইজ্যে। 6 বছর অইতে মাদ্রাসার তালিম চলের, শিক্ষা চলের। নুরানি মাদ্রাসা এবং হেফজখানা সহ প্রায় 300-র মতো ছাত্র ছাত্রী আছে। ছেলে মেয়ে এগুন অনরারই, অনরার ছেলেরে মেয়েরে আঁরার মাদ্রাসায় দ্বীন শিখের, গোসলর ফরজ, উজুর ফরজ, উজু ভাঙ্গনর হারন, নমাজ ভাঙ্গনর হারন, ফরজ হোয়ান নোয়াজত, সুন্নতে মুআক্কাদা হোয়ান, গোসলর ফরজ হোয়ান, মুর্দার কেনে গোসল গরায়, ফুরুষ অইলে কেনে গরাইবো, মহিলা অইলে কেনে গরাইবো, কফনর হঅর হোয়ান, মহিলাল্লাই হোয়ান, ফুরুষল্লাই হোয়ান, জানাজার নমাজ কেনে ফরে, জুমার ইমামতি কেনে গরে, ঈদর ইমামতি কেনে গরে, ইনশাআল্লাহুল আজিজ, এই নুরানি মাদ্রাসায় অনর ছোড ছোড বাইচ্চা অলরে শরীয়তর মূল যেগিন, এগিনর তালিম দের, শিখের। ইনশাআল্লাহ, এই নুরানির ছাত্র অক্কল নুরানি শেষ অনর ফরে আঁরার হনো দাবি নাই, এগুনরে মাদ্রাসাত দঅনে ফরিবো। কিন্তু আঁরার ফক্কত্তুন দাওয়াত থাইবো, উনরে নুরানি ফইজ্যে দে, উনরে হেফজখানাত দঅ, মাদ্রাসাত দঅ, আলেম বানঅ, কিতা অইবো দে আঁরার ফক্কত্তুন দাওয়াত। কি নাই? দাবি নাই। বউত কেউ ডরায় নুরানিত ফোয়া দিতে, হয় দে ইবা হনো হাফেজ বানাই ফেলন ফরিবো নি, মৌলভী বানাই ফেলন ফরিবো নি, মৌলভী ইবা কি ফুঁজা অইয়ে দে না? হাফেজ ইবা কি অনল্লাই ফুঁজা অইয়ে দে না? অনে হাফেজর বাফ অইত ফারিবেন, হালিয়ে কিয়ামতর ময়দানত কোটি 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 জনসমুদ্রর মাঝখানে মাথার মইধ্যে কুদরতি খোদার তাজ ফরিধান গরাই কোটি কোটি জনসমুদ্রর মাঝখানে আল্লাহ পাকে অনরে কি গরিবো? আল্লাহ সম্মানী বানাইবো। ইয়াত্তুন বড় সম্মান দুনিয়াত আর কি রওয়া? উগ্গা মেম্বারর লয় থিয়াইয়েরে ফটো তুলিত ফাইল্লে, উগ্গা চেয়ারম্যানর লয় ডাগদি থিয়াইত ফাইল্লে, এমপির লয় থিয়াইত ফাইল্লে তো ইতার ফটোর ঠেঙর তলে মেডিও নাই, মন্ত্রীর লয় থিয়াইত ফাইল্লে তো আর হনো হতা নাই। অনর মেডির বানাইয়ে মন্ত্রী, মেডির বানাইয়ে এমপি, মেডির বানাইয়া চেয়ারম্যান, মেডির বানাইয়া মেম্বার, মেডির বানাইয়া শিল্পপতি, মেডির বানাইয়া প্রেসিডেন্ট অল তিয়াইলে অনত্তে যদি খারাপ খবর দয়, খুশি লাগে দয়, ওরে হালিয়া কিয়ামতর ময়দানত আল্লাহর পক্ষত্তুন বিশেষ পুরস্কৃত গরিয়ারে যেতে ময়দানত কোটি কোটি জনসমুদ্রর সামনে খাড়া গরাই দিবো। অনর খুশি হইলে উত্তরে এক্কানা বই বই চিন্তা গরো না। আহকামুল হাকিমিন, গফুরুর রহিম, আরহামুর রাহিমিনর পক্ষত্তুন যদি বিশেষ পুরস্কৃত অনে অইত চাইজ্জন দয়, ও বাজি, দুনিয়াত এক্কান কেরেস ফাইলে, কেরেস ইয়ান কি গরিবো, ঘরর মধ্যে ঠালাইবো দে, হদিন ফরে ফুয়াই গেলে গই চুলত দি আঙ্গাই ফেলন বাদে হনো কামত ন আইবো, এডে এক্কানা তোঁয়ারে ফাম টাম দিয়ে দেরি। ও বাজি, এগিনে দুনিয়াত আইবো যাইবো, আখেরাতত হনো কামত ন আইবো। আখেরাতর মধ্যে পুরস্কৃত অইত চাইজ্জুম যদি হাফেজর বাপ অইত ফারি, জোরে হও আলহামদুলিল্লাহ। এ হতাল্লাই এলাকার ভাই বন্ধু অল, প্রত্যেক জনর কাছে আঁই এ হতার দাবি ফোঁছাইয়ুম। অনর ছেলে মেয়েরে নুরানি মাদ্রাসাত দিবেন। সাথে সাথে ইয়ানত বর্তমানে 250 300-র কাছাকাছি ছাত্র ছাত্রী ফন্না ফরের। উন হনো নোয়াখালীত্তুন ন আইয়্যে, সিলেটত্তুন ন আইয়্যে, পাবনাত্তুন ন আইয়্যে, কুষ্টিয়াত্তুন ন আইয়্যে, দিনাজপুরত্তুন ন আইয়্যে, টেকনাফত্তুন ন আইয়্যে। ও মুসলমান, উন বেগ্গুন আঁরার ফতেপুরর জনগণর ছেলে মেয়ে। ইতারা হাফেজে কোরআনর, তইলে আইয়ুন বাজি ফতেপুরর ফোয়া, বেগ্গুনরে যদি আঁরা নুরানি ফরাই দিয়ই, সামনে যিবা মেম্বার অইবো, যিবা চেয়ারম্যান অইবো, যিবা এমপি অইবো, ইবা শরীয়তর মসলা জানইন্যা থাইবো, ইবা মসজিদত থিয়াইয়ারে ইমামতি গরিত ফারিবো। আঁরার দেশর মেম্বার চেয়ারম্যানে কি নমাজ ফরাইত জানে না? এমপি সাবে ফারে না? মন্ত্রী সাবে ফারে না? ওহো, কিচ্ছু ন ফারে। শরীয়তর হাম হইলে কিচ্ছু ন ফারে। আঁই নাম হইতাম ন, হনো উগ্গা বউত বড় মানুষ, ইবার ফদ কি আছিল ইয়ান হইতাম ন, ইবার বয়সত হো হাজার জানাজা ফইজ্জে ইবার তো হনো হিসাব নাই। তারফরও হাটহাজারী মাদ্রাসাত আঁর উগ্গা ওস্তাদ এন্তেকাল অইয়্যে দে, আল্লামা মৌলানা হারুন সাব রহমতুল্লাহ আলাই, যিবা শিক্ষা পরিচালক আছিল, মিরাটর ফছিমদি বাড়ি, চন্দ্রপুরর বাড়ি। হুজুর জানাজা ফইজ্জে অইয়্যে দে, আঁই থিয়াই ওইবার ডাগদি, গণ্যমান্য জঘন্য সরকারি উগ্গা ব্যক্তি, অথচ জানাজার নমাজত আত তুলে দে ফইল্যা হবার? ফত্তিবার ন? হবার? একবার। ইবা আঁর ডাগদি জানাজা ফইজ্জে, যতবার আল্লাহু আকবর হই, ততবার আত তুইল্যে ইবা। ইবা হন হইতাম ন, চিনিবেন দে মানুষ, এতল্লাই ন চিনিবেন দে অইলে হই দিতাম। আর আঁত্তে ইবার হতা হন ফরেদ্দে চিনিবেন দে, আমার সঙ্গে মানুষ অইলে কিল্লাই হইতাম। তে ইতারা তো জানাজার নমাজ খুব ফরে, বউত সমত উজু ছাড়া ফরি দে, কেন হঅ? জানাজা ফরা ফরেদ্দে না, উজু কিয়ল্লাই রে? হ্যাঁ? জানাজা ফরি দেওন ফরেদ্দে না, আঁই ফলনার জানাজাত গেই। সাইনবোর্ড। মাতো না। মুসলমান অল, এই নুরানি মাদ্রাসার নিয়ম যদি চালু থাকে, এমপি সাবে ইমামতি গরিত ফারিবো, ফারিবো না ন ফারিবো? চেয়ারম্যানে ইমামতি গরিত ফারিবো, মেম্বরে ইমামতি গরিত ফারিবো, ফারার সদ্দারে ইমামতি গরিত ফারিবো। ইবা যদি হাফেজে কোরআন অইয়্যে দে অয়, রমজানর মইধ্যে খতম তারাবি ফরাইত ফারিবো। কিয়া? এমপিয়ে ইমামতি গরন, চেয়ারম্যানে ইমামতি গরন, মেম্বরে ইমামতি গরন, সর্দারে ইমামতি গরন, অনরা চঅন না ন চঅন? চাইলে। তইলে চাইলে ফোয়া বেগ্গুনরে মাদ্রাসাত দি ফেলন গই। হইবার হোয়ালত এমপিগিরি আছে আঁই কেন হইয়ুম, হার হোয়ালত চেয়ারম্যানি আছে আঁই কেন হইয়ুম, হার হোয়ালত মইধ্যে মেম্বরি গরন আছে আঁই কেন হইয়ুম। বলে হুজুর, ইতারা আবার ইনো যাইবো না, যন ফরিবো। ভালা মানুষ ন আইলে তো বাজি, মুসলমান সদরং বদরং অই যাইবো। ফত্যেক হামর মইধ্যে ভালা মানুষ থন ফরিবো, সৎ মানুষ থন ফরিবো, শরীয়ত জিনে দে এইল্যা মানুষ থন ফরিবো, শরীয়ত বুঝে দে এইল্যা মানুষ থন ফরিবো। জবিন হার? হতা বুইজ্জা মাইনষর? আসমান হার? জবিনও আল্লার, আসমানও আল্লার, এডে নিয়ম চলিবো দে আল্লার। আমার ন মাতে কা? হেডে নিয়ম চলিবো দে আল্লার। এ হতাল্লাই মুসলমান ভাই বন্ধু অলর হাছে আঁর এক্কান দরখাস্ত, আঁই যিয়ত যাইর দরখাস্ত ইয়ান গরির, অনর ছেলে মেয়েরে মদরসাত দিবেন। আর উগ্গা অসহায় বেচারা, ধন দৌলত নাই, ভর্তি ফিস দিন ন ফারে, বেতন দিন ন ফারে, মুসলমান ইবারে কেন গরিবেন? অনে ভর্তি অইবার ব্যবস্থা গরি দিবেন, ফইসা দিবেন, অনর ভাইফুত, অনর বইনফুত, অনর দেশইত্যা, অনর ফারাইল্যা, অনর ভাই বন্ধুর ফোয়া, ইতার মা নাই, বাপ নাই, এতিম মারা গিয়ে গই, এই ফোয়া উনরে সাহায্য গরিবেন অ বাজি। আঁরা ফত্যেকজন এ হতা প্রতিজ্ঞা গইজ্জুম, দৃঢ় প্রতিজ্ঞা গইজ্জুম, এই সমাজত যেন হনো ছাত্র ছাত্রী কোরআন ফরন ছাড়া যেন ডঁর অইত ন ফারে ফান। কি ফরন ছাড়া? বলে, হুজুর, আঁই তো ফরিত ন ফারি। তো অনেও ফরিত ন ফারিবেন, অনর নাতিয়েও ফরিত ন ফারিবেন, কেন অইবো? অনে ন ফারন, ন ফারন, অনর গান যেন অয় ফর অইবো। কিন্তু ফোয়া অলরে এইল্যা যেন আর ন অয় ফান। আঁরার দেশর মইধ্যে এডে বলে হন হাইন্যা ফন্না আছিল বলে, উগ্গুয়া ফরেদ্দে আলাম নাশরাহ লাকা সাদরাক, আরাফুয়ানা লাকা যিকরাক। ওয়ারাফানারে ফরেদ্দে আরাফুয়ানা। তাব্বাত ইয়াদা, কুল হুয়াল্লাহ তাত বলে আল্লাহ ছায়াত, নাউজুবিল্লাহ। তাব্বাত ইয়াদা আবি লাহাবিরে, ওয়া তাব, মা আগনা আনহু মালুহুরে, ওয়া মা কাসাব। নাউজুবিল্লাহ। সৌদি যাই, সবেলা, সবেলা, সবেলা। এইল্যা বউত কে ফসর ফসর গরি হয় দে আওয়াজ হানত আইয়ে তো, কে সব্বিলাল্লাহ, সব্বিলাল্লাহ। কি হদ্দে বাজি, কি হদ্দে? এগিন শুদ্ধ গইত্তো মনে ন হয় না? এগিন নুরানির ফোয়া অলরে শুদ্ধ গরায় না ন গরায়? মাতে না চা, গরায় না ন গরায়? তইলে অনর ফুজ্জি অলরে মদরসাত দিবেন। ও ভাই বন্ধু অল, বড় মহব্বত গরি হইর, আঁর হতার দ্বারাই উগ্গুয়া মাইনষে যদি শরীয়ত শিখে, অইত ফারে আঁই ফাফি দুষী অফরাধীর নেজাতর ব্যবস্থা অইত ফারে। রজব মাস শেষ অই যার, হালিয়ে 29 তারিখ। রজবর চান উলিলে দোয়া ফরনর হতা আঁই আগেও কয়েকবার হই, আজিও হইর। اللهم بارك لنا في رجب وشعبان وبلغنا رمضان. ও আল্লাহ, আঁরারে রজব এবং শাবান মাসর মইধ্যে বরকত দান গরো। আল্লার হাবিবে রমজান আইবার 2 মাস আগে অইতে মালিকর হাছে দরখাস্ত গরের, ও আল্লাহ, আঁরারে রজব এবং শাবান মাসর মইধ্যে বরকত দান গরো এবং আঁরার হায়াত্তান নি রমজান মাস ফইয্যন্ত ফোঁছাই দঅ। রমজান মাস ফইয্যন্ত বাঁচি তাইবাল্লাই আল্লার হাবিবে হ মাস আগত্তুন দোয়া দইজ্জে রোয়া? 2 মাস আগত্তুন, 1 মাস আগে গিয়ে, আরো 1 মাস আছে। ইয়ানর মইধ্যে দোয়া গইত্তে তাইবেন সময় সুযোগে, اللهم بارك لنا في رجب وشعبان وبلغنا رمضان. اللهم بارك لنا في رجب وشعبان وبلغنا رمضان. তোঁয়ারা কানে কানে মাতর নাকি? আবার ন মাইত্তো। হতা ন হইয়ো। হতা ন মাইত্তো না, আর কিছু মাতিলে মাতো, হতা ন মাতিবে। ঠিক আছে না? কিয়া ন মাইত্তো? তোঁয়ারারে আঁই সাম্মদি বইবার অনুমতি দি, ন বুঝো, মুরব্বি অল ফিছে বই রইয়্যি। তোঁয়ারা ইয়ানর এক্কানা হিসাব ন গরিবা ন বা? কেন হঅ? চাইয়ো আবার আঁই গুরা অলরে সরাই দেওনর ফক্কে আঁই ন। ন মাতে কা? ইন নমাজর কাতার ন, ওয়াজর কাতার। এডে ফোয়া বুড়া বাঘ জোক ফাতাইজ্জে বই তাইত ফারিবো। নমাজর কাতারত গুরা ফোয়া গেলে নমাজ মকরুহ হদ্দে, এডে মকরুহ টকরুহ কিচ্ছু নাই এডে। কেন হঅ? এডে বসি দি উত্তর মিক্কা অই, নমাজত্তু ফছিম মিক্কা অই। এলো ফাতারি, ওয়াজর কাতারত বইত ফারে, অসুবিধা নাই। বউত হদুগ্গুনে দেখি দি গুরা অলরে সরাই দে, হয়, যা, ফিছে যা, ফিছে যা, ফিছে যা, ফিছে যা, ফিছে যা। ওই দে মন আগদি তাইলে কি মকরুহ অর নে, এনগরি ফিছে গা যন ফরের। আর ইয়ার ফরও তো যুক্তি আছে, ইতারারে কিল্লাই তুইলতাম। ওয়াজ যেত্তে শুরু অয়, এত্তে মাইকওয়ালায়, মাইকওয়ালারে লইয়েরে বক্তাত্তু ওয়াজ গরা ফরে, এত্তুন দুয়া উগ্গা ভাঙ্গা ফইসা তাইলেও ভালা, ন তাইলেও নাই। কেন হঅ? এর ফরে ফইল্যা ফইল্যা আইয়্যে দে হন্নুন, এগুন না অনারা? হন না। হন্নুন আইয়্যে দে? এই ভাঙ্গা ফইসা উনে হন অইলে মাহফিল গরম গরে। তে এহন ইতারা যেত্তে মানুষ আর হউগ্গা যেত্তে আই গেইয়ে, এল্লা ইতারারে হদ্দে ফিছে যা। ইতারা ফিছে যাইয়েরে স্লোগান ন দিবো, যখন তোমার কেউ ছিল না, তখন ছিলাম আমি। যখন তোমার কেউ ছিল না, তখন ছিলাম আমি। এখন তোমার সব হয়েছে, পর হয়েছি আমি। এখন তোমার মাহফিল ভরপুর হয়ে গেছে, পর হয়েছি আমি। ইতারা বাদ দিতে স্লোগান দিবো, শিখাই দিদ্দি। ঠিক আছে না বা? গুরা ফোয়া ন লারিবে। এর ফর ভবিষ্যৎ ইতারা থাইবো দে, আঁরা হড়ে হড়ে যাইয়ুম, ঘরত আইয়ো ফা যাইতো ন। মাতো না? এই চেয়ারম্যান এডে ভুতর আছে না নাই? মেম্বার এডে ভুতর আছে না নাই? বাংলাদেশর প্রধানমন্ত্রী এডে ভুতর আছে না নাই? বলে, হুজুর, বেগ্গুন ফতেপুরত্তুন অইবো না? অওয়াজ শুরু গইজ্জে যেত্তে অইলে অই ন ফারে না। কেন হঅ? এডে ভুতর মানে গুরা গুরা যুন আছে, এত্তুন উগ্গুয়া প্রেসিডেন্ট অইবো, উগ্গুয়া প্রধানমন্ত্রী অইবো। এনে হামিশা মাইয়াফোয়ান থাইবো না, আর হদিন চাইবো এগিন, এলা বাদ দঅ না। হ্যাঁ, মুসলমান, এডে হনিক্কা প্রধানমন্ত্রী অইবো, হনিক্কা এমপি অইবো, হনিক্কা চেয়ারম্যান অইবো, হনিক্কা এমপি অইবো, হনিক্কা হাটহাজারীর মোহতামিম সাব অইবো, কে ফতেপুরর মোহতামিম সাব অইবো, মাতো না, কে হাটহাজারী মাদ্রাসার শেখুল হাদিস অইবো, কে দারুল উলুম দেওবন্দ মাদ্রাসার শেখুল হাদিস অইবো, কে দেওবন্দর পরিচালক অইবো, অইবো না ন? মাতো না। আঁরা কি বুড়া বুড়া যারা আছি, উন কি দুনিয়াত কবরত্তুন আইয়েরে মোহতামি গইজ্জুম দে না বাজি? এই হতাল্লাই ছোড বাইচ্চা অলরে ন লড়াইয়ন, হতা লাম্বা অই যার, চলের দে ইবা রজব মাস শেষ অন হাছাইয়ে, এই দোয়াও বেশি বেশি ফরিবেন, হন, اللهم بارك لنا في رجب وشعبان وبلغنا رمضان। ও আল্লাহ, আঁরারে রজব এবং শাবান মাসর মইধ্যে বরকত দান গর এবং আঁরার হায়াত্তান নিয়েরে মওলা, দয়া গরি মায়া গরি রমজান মাস ফইজ্জন্ত ফোঁছাই দঅ। হুজুরে দোয়া গইজ্জে বউতবার, হুজুরর দোয়া কবুল অইয়ে। আল্লাহ তাআলায় হুজুররে রমজানত দুনিয়াত্তুন ন নে, শাবানত ন নে, রজবত ন নে, হুজুররে দুনিয়াত্তুন নেদ্দে আল্লাহ পাকে হত্তে? রমজানর 5 মাস 11 দিন ফরে রবিউল আউয়ালর 12 তারিখ সোমবারে আল্লাহর হাবিব দুনিয়াত্তুন বিদায় নের। তইলে হুজুরর দোয়া কবুল অইয়ে। বলে, হুজুর, আঁরা দোয়া গইল্লে কি ন মইজ্জুম দে না? দোয়া ন গইল্লে কি মরি যাইয়ুম না? আঁত্তু ফুছার গইল্লে আঁই উত্তর দঅন ফরিবো, আর হনো ফন নাই। অয়াত থাইলে বাঁচিবে, দোয়া ন ফইল্লে ন ফরো গই। অয়াত ন থাইলে মরি যাইবে দে 100%, দোয়া ফইল্লে ফরো গই। তহন উগ্গুয়া ফশ্ন অইবো, দোয়া ফরি লাভফান কি অইবো? আইয়ো, লাভ ধরিল, লাভ ধরিল। আল্লাহর হাবিবে বয়ান গরের, বন্দা বান্দি দোয়া গরে আল্লাহর হাছে, আল্লাহ পাকে বন্দা বান্দির দোয়া অবশ্যই কবুল গরে। অন না? বন্দা দোয়া গইল্লে আল্লায় কি গরে? দোয়া কবুল গরে। হনো সমত নগদ, হনো সমত বাকি। হনো সমত নগদ, হনো সমত হয়তো আঁই দোয়া গইল্লাম রজব শাবান বাঁচি থাই, রমজানত বাঁচি থাইবেল্লাই, আঁরে রমজানর আগে মারি ফেলাইলো, আবার বাইক্কা কি কবুল? দোয়া গইজ্জিলাম দে বাঁচিবেল্লাই না, ন বাঁচনি যে তই কি দোয়া কবুল হন্দি অইয়ে? আল্লাহর হাবিবে ফরমাদ্দে, ইতার দোয়া কবুল ন গরে দুনিয়াত, কিয়ামতর দিন উগ্গুয়া সওয়াবর ঢাল দিবো এতাল্লাই। জোরে হন না আরেক্কানা। সুবহানাল্লাহ। আল্লাহ পাকে কিয়ামতর ময়দানর মইধ্যে সওয়াবর ঢাল দিবো, দুনিয়ার মইধ্যে কবুল ন গরে দে ইয়ানল্লাই। এহন বলে হাদিস শরীফত আছে, আল্লাহর হাবিবে ফরমার, খেয়াল গরি হুনি, ও মা বইনঅল, খেয়াল গরি হুনি। দুনিয়াত দোয়া গইজ্জিলাম, শুধু মাইনষে খালি রজব শাবান বাঁচি থাই, রমজানত বাঁচি থাইবেল্লাই দোয়া গরে দে না, আর কিছু ন গরে? আমার ন মাতে কা? আল্লাহর হাছে দোয়া গইজ্জে, ও আল্লাহ, ফতেপুরর জবিনত আঁরে পাঁচখানি জবিনর মালিক বানাই দঅ। ও আল্লাহ, আঁরে চট্টগ্রাম ভার্সিটির আশেপাশে এক্কান 10 তলা বিল্ডিং বাঁধিবার ব্যবস্থা গরি দঅ। ও আল্লাহ, 5 কোটি টিঁয়া ব্যাংক ব্যালেন্স গরনর ব্যবস্থা গরি দঅ। 500 মরত ফোয়ার বাপ দঅ। হন না বাজি, বউত ডইল্যা দোয়া আছে। অক্কল দোয়াত বলে বেগ্গিনত্তুন বড় দোয়া, اهدنا الصراط المستقيم، اهدنا الصراط المستقيم। যাত্তুন বড় দোয়া নাই। আল্লাহর হাছে বলে বন্দা বান্দি যত দোয়া গরে, বেগ্গিনত্তুন বড় দোয়া, اهدنا الصراط المستقيم। ও আল্লাহ, আঁরে সিরাতে মুস্তাকিম নসিব গর, সিধা রাস্তা আঁরে নসিব গর। সিরাতে মুস্তাকিম হারা? আল্লাযীনা আনআমতা আলাইহিম, যারারে অনে ফুরস্কৃত গইজ্জন, মিনান নাবিয়্যিনা ওয়াস সিদ্দিকিনা ওয়াশ শুহাদাই ওয়াস সালিহিন, নবী অলত্তুন, শহীদ অলত্তুন, সিদ্দিক অলত্তুন, সালেহিন অলত্তুন, অনে যারারে ফুরস্কৃত গইজ্জন, ইতারার নাস্তার আঁরে হেদায়ত গর। হন না? ইহদিনাস সিরাতাল মুস্তাকিম, সিরাতাল্লাযীনা আনআমতা আলাইহিম। যে রাস্তাত চলইন্যা অলরে অনে ফুরস্কৃত গইজ্জন, এগুন হারা? মিনান নাবিয়্যিনা ওয়াস সিদ্দিকিনা ওয়াশ শুহাদাই ওয়াস সালিহিন। নবী অলর, সিদ্দিক অলর, শহীদ অলর, নেককার অলর, ওই রাস্তা আঁরারে হেদায়ত গর, আঁরারে ওই রাস্তা দেহ, ওই রাস্তা মতো চলিবেল্লাই আল্লাহ পাক আঁরারে দয়া গরি, মেহেরবানি গরি ব্যবস্থা গরি দঅ। ইবা অইলদে বলে বেগ্গুনত্তুন বড় দোয়া, মাতো না বা, বেগ্গুনত্তুন বড় দোয়া। ইবা হন্নু? ইহদিনাস সিরাতাল মুস্তাকিম, ইহদিনাস সিরাতাল মুস্তাকিম, ইহদিনাস সিরাতাল মুস্তাকিম। ফত্তিদিন নমাজত দোয়া গরি দিন না, হিরোয়া। ইয়াত্তুন হনো বড় বলে কি নাই? দোয়া নাই। তো দুনিয়ার মইধ্যে অনে দোয়া গইল্লে কি গরিবেন দে? বিল্ডিংর মালিক, হোটার মালিক, 500 মরদ ফোয়ার মালিক, 5খানি জাগার মালিক, 5 কোটি টেঁয়ার মালিক, এইল্লে এইল্লে বউত কিয়ায় দোয়া ন গরে ন বা, গইজ্জি, আল্লায় বলে কবুল ন গরে দুনিয়াত। ইনুল্লে বলে তারে উগ্গুয়া উগ্গুয়া সোয়াবর ঢাল দিবো। দুনিয়াত ন দে দে গিনুল্লে কি দিবো? উগ্গুয়া উগ্গুয়া সোয়াবর ঢাল দিবো। খেয়াল গরি হুনি, হাদিস শরীফত আছে, যহন বলে এইল্লে সোয়াবর ঢাল অল ফা শুরু গরিবো, দুনিয়াত দোয়া গইজ্জে দে কবুল ন অয় দে ইনুল্লাই, এডে বলে দুইয়ান হতা ইতে হই হইয়েরে আফসোস গরিবো। হায়রে, দুনিয়ার মইধ্যে যত দোয়া গইজ্জিলাম, আরো বাড়াই কেন গইজ্জিলাম, হনে হইবো। ভুল গরি ফেলাই, আরো দোয়া কি গরি গরন আছিল? অমন মতর বেশ গরি গরন আছিল। আর যত দোয়া কবুল অইয়ে, ইন এক্কানও কবুল ন অইলে হত ভালা অইতো। মাতো না, দুনিয়ার হনো দোয়া যদি কবুল ন অইতো, আঁল্লে হত সুবিধা অইতো। আজি আঁই কি ফাইতাম? মাতন না, সোয়াবর ঢাল ফাইতাম। এতাল্লাই হদ্দে মুসলমানর দোয়া বলে কবুল অইলে ভালা নি, ন অইলে বলে আরো ভালা? জোরে হঅ একবার সুবহানাল্লাহ। তইলে আঁরা বেগ্গুনে দোয়া গইজ্জুম আল্লার দরবারত, আল্লাহুম্মা বারিক লানা ফি রজব ওয়া শাবান ওয়া বাল্লিগনা রমাদান। আল্লাহুম্মা বারিক লানা ফি রজব ওয়া শাবানা ওয়া বাল্লিগনা রমাদান। হাদিস শরীফত আছে, 6 রোজার হতা। আঁই এনে গেরাইম্মা ওয়াজ গইজ্জুম দে এরে, এবার আসমানর উঅরে জমিনর তলত্তুন নাই হইতাম ন। এন হঅ। ন বুঝো ফেনলার। কিছু লই যাইবাল্লাই হইয়ুম আঁই। রমজানর ফরে উগ্গুয়া 6 রোজা আছে না নাই? 6 রোজা মানি ছউয়া রোজা রাখন। উন লাগাতার রাখন ফইত্তো ন, 1 তারিখ উগ্গুয়া, 10 তারিখ উগ্গুয়া, 12 তারিখ উগ্গুয়া, 15 তারিখ উগ্গুয়া, 18 তারিখ উগ্গুয়া, 21, আঁই আবার তারিখ যদি হই, উনে রাখন ফরিবো এনে ন, বাদ দি ফেলো তারিখ ইবা। কেন হঅ? যেন মনে হয় এনগরি আউয়াল মাসর মইধ্যে বলে ছউয়া রোজা রাখন। এ কিরে তোঁয়ার, এ ফলা, এ সোনাইয়ার বাপ। উনস কানে মাতর কা আবার? তোরার ফক্কে গইল্লে মোড়ই, তারার নারাজ অই যাইবো বুড়ল। আবার তোরা শুরু গইজ্জে যেইল্লে, যার জন্য কাঁদি আমি, তার মন কি কাঁদে না? কাঁদিতে কাঁদিতে জীবন গেল, আর কাঁদিতে পারি না। আঁর আটাজারির হযরত পীর সাব হুজুর রহমতুল্লাহ আলাই মাঝে মইধ্যে এক এক সুন্দর সুন্দর হতা হইতো, ভাত হইয়ে 13 ভাই, ফোয়া লইয়ে কেউ নাই। হুজুরে হইতো দে, ভাত হইয়ে 13 ভাই, ফোয়া লইয়ে বলে কেউ নাই। হয়তো কাইনতে কাইনতে চোগুর ফানি যারগই, আঁই আর কান্দিন ন ফারির হয়দে। আর যাল্লাই কান্দির ইতাত্তে কি নাই, চোগুর ফানি নাই। আঁই তারাল্লাই কান্দির নি, তারা বউ বউ আসের, মাতো না। অবা, 6 রোজা, ইবাত উগ্গুয়া যুক্তি আছে। শরীয়ত বলে যুক্তির নাম ন, যুক্তি থাইলেও মানন ফরিবো, ন আইলেও মানন ফরিবো। মালিকর সিদ্ধান্ত, রসুলর ফায়সালা মাননর নাম অইয়ে দে শরীয়ত। মাতো না। মালিকর ফায়সালা, রসুলর সিদ্ধান্ত মাননর নাম অইয়্যে দে শরীয়ত। রসুলে ইয়ান এইল্লা কা হইয়্যে, আল্লাহর ইয়ান এইল্লা কা হইয়্যে, এডে শিং মারিবার ক্ষমতা বন্দাত্তে নাই। যিবা শিং মারিবো, বন্দা অইতো ন অইতো, বাঁদর অইবো দে। মাতো না, ইবা কি অইবো দে? বাঁদর, বাঁদর। ওই কমিউনিস্ট টমিউনিস্ট হদুন নাস্তিক অলে, ইতারা ইয়ান হয় দে, উনরি বাঁদর। আর ইতারা হঅর দে বলে, ওই দে বাঁদরত্তুন। তোরা বাঁদরত্তুন অ গই, আঁরা মাইনষত্তুন অই দে। যুনে বাঁদর দিয়েরে যুক্তি খাডার, ওই তারা ইতে বাঁদরত্তুন অইয়্যে নে, ইয়লত্তুন অইয়্যে নে, কুত্তত্তুন অইয়্যে, হনে হইবো, যাত্তুন অইবো অ গই, কিন্তু আঁরা হাত্তুন অই দে? হন মাতর কা, আঁরার বাপ হন? হযরত আদম আলাইহিস সালাতু ওয়াস সালাম, 60 হাত লাম্বা, ফাতাইজ্জা 7 হাত, হাদিস শরীফর মইধ্যে ফরিষ্কার ফাই, ইবারে বানাইয়েরে বেহেস্তত থাইবাল্লাই দি, মনে মনে আইস্যে দে বলে উগ্গুয়া উয়াইজ্জা অইলে বর খোয়াইশ অইতো, এনে কি উগ্গুয়া বানাই বওয়াই দি, ইবার নাম অইলদে মা হাওয়া আলাইহিস সালাতু ওয়াস সালাম, এব্বেরে চকচক্কে দগ দগ গরের, মনে হদ্দে বলে এক্কানা ধরিবাল্লাই আত বাড়াইয়্যে, আদমরে আল্লাহ পাকে ফরমাদ্দে, কি আদম, কি রদ্দে? হদ্দে কি উগ্গুয়া বানাই সাম্মে দিয়ো, ফেডর ভুতর মহব্বত দিয়ো, ফেড ফাডি যার গই মহব্বতে, সিনা ফাডি যার গই, কইলজার ভুতর বক্কর সডর গরের, রুহ ফোরা বাসুডের, ফারানত দো ফারা দো ফারা গরের, মনে হর আঁত্তে ধরিবাল্লাই, অনে মানা গইল্লে হডে যাইয়ুম? হদ্দে না, মানা গরি দিনো, ইবার মোরগুন আদায় গরি দঅ গই, ইবা তোঁয়ার জীবনল্লাই দি ফেলাইয়ুম। আদমে হদ্দে, মওলা, কি দি মোর আদায় গইত্তাম, আঁত্তে এডে কি আছে? আল্লাহ পাকে ফরমাদ্দে, আদম লে তোত্তে কিছু নাই, দিত্তাত্তি ন আঁইও হইত্তারি। তোর নসলত্তুন, তোর আওলাদত্তুন উগ্গুয়া ফোয়া ফাটাইয়ুম পয়গম্বর, যিবার নাম মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইবার উত হয়েকবার দরুদ ফাট গরি দে গই, বিবির মোর আদায় অই যাইবো। কেন নসিব দেইক্কো নি অ বাজি, কেন পয়গম্বরর উম্মত বনি দুনিয়াত আইলাম, আঁরার পয়গম্বরর উত বাফা দে দরুদ ফাট গরিয়েরে মার মোর আদায় গইজ্জে। হন সুবহানাল্লাহ, সুবহানাল্লাহ। এতল্লাই দারুল উলুম দেওবন্দ মাদ্রাসার প্রতিষ্ঠাতা হুজ্জাতুল ইসলাম হযরত মাওলানা কাসেম নানুতবী রহমতুল্লাহ আলাইহি এক জাগাত ফরমাদ্দে, مبارک باد دنیا میں کہ شاہ مرسلین آیا، مبارک باد دنیا میں کہ شاہ مرسلین آیا، کہ بڑھ کر جن سے پیغمبر نہیں آیا، نہیں آیا، کہ بڑھ کر جن سے پیغمبر نہیں آیا، نہیں آیا، مبارک باد دنیا میں کہ شاہ مرسلین آیا، کہ بڑھ کر جن سے پیغمبر نہیں آیا، نہیں آیا۔ বড় স্বাগতম, শুভেচ্ছা। এই দুনিয়াত একবার পয়গম্বর অলর বাদশা আইস্যে, যাত্তুন বড় পয়গম্বর দুনিয়াত ন আইয়্যে, কিয়ামত পর্যন্ত আইবার হনো সম্ভাবনা নাই। ছ রোজা, হ রোজা? উগ্গুয়া যুক্তির হতা আছে। বা যুক্তির নাম ধর্ম ন, যুক্তি থাইলেও মানন ফরিবো, ন আইলেও মানন ফরিবো। হাদিস শরীফত আছে, এক্কান ভালা হাম গইল্লে বলে তারে আল্লাহ তাআলা 10কান নেকি দান গরে। একে হত? 10। এনে ফাইকারি একে 10, একে 10, একে 10, একে 10, হাদিস শরীফত আছে। তো রমজান এক মাস যেহেতু রোজা রইলাম অ বাজি, আঁই হ মাসর সোয়াব ফাইলাম? আর মাতের নি যা, হিসাব টিসাব গরি, গুছ গরি দিলাম আর ন হর। রমজান এক মাস রোজা থাইলে হ মাসর সোয়াব ফাইলাম? 10 মাস। বছরত আছে হ মাস? 12 মাস। 10 মাস গেলে গই রইয়্যে হ মাস? 2 মাস। 2 মাসর মইধ্যে হ দিন? 60 দিন। ছউয়া রোজা রাইলে 6 10-এ 60। 6 10-এ 60 আর 2 মাস। তে 2 মাসে 10 মাসে 12 মাস। রমজানর রোজাউন রাখি যে শাওয়ালর ছউয়া রোজা রাইবো, আল্লাহ পাকে তার আমলনামাত 12 মাস রোজার সোয়াব দান গরিবো। মা বইন অল চেষ্টা গরিবেন রোজা রাইবাল্লাই, আর জওয়ান ভাই অল, মুরুব্বি অলও রাখিবেন। এর ফরে সোমবারে দে বিশিদবারে আল্লাহর হাবিবে রোজা রাইখতেন। কি বারে? কি বারে? এক্কানা দৌড়াই দৌড়াই হই দি ভালা মতে গারিবাল্লাই। সোমবারে হুজুরে রোজা রাইখতেন। সাহাবা অলে ফুছার গরেদ্দে, ইয়া রাসূলুল্লাহ, অনে সোমবারে কিয়র রোজা রাখন দে? হদ্দে, আঁর সোমবারে জন্ম অইয়্যে দে ন না? হুজুরর জন্ম ইবারে আরবি হইলে মিলাদুন নবী। আমার ন মাতে কা? হদুগুনে এব্বেরে ফিল ফাতাইজ্জে ফায়সালা গরি দে, আঁরা মিলাদুন্নবী ন মানি। যিবা সোমবারে রোজা রাখে, ইবাত্তুন বড় মিলাদুন্নবী মানইন্যা দুনিয়াত হনো কেউ নাই। ন মাতে কা? হুজুরে রোজা রাইক্যে দে সোমবারে কিল্লাই? হুজুরে সোমবারে জন্ম অইয়্যে দে, জন্ম অইবে বাংলা নি, মিলাদ অইলদে আরবি। জন্মর আরবি অইলদে মিলাদ। তো মিলাদুন্নবী মানি আল্লাহর হাবিবর সোমবারে জন্ম অইয়্যে, এতাল্লাই হুজুরে নিজে মিলাদুন্নবী ফালন গইত্তেন, সাহাবা অলরে হইয়্যে দে মিলাদুন্নবী ফালন গরিবার লাই। কি দিয়েরে? কি দি? রোজা দি। আঁরা মিলাদুন্নবী ফালন গরি দি বছরত একবার ডেক দি। হুজুরে মিলাদুন্নবী গইজ্জে দে ফত্যি সোমবারে, সাপ্তাত একবার একবার মিলাদুন্নবী ফালন গরে, ফাইল্লে গর না, সওয়াব ফাইবে। বছরর মাথাত একবার ডেক দিয়েরে হইলে মিলাদুন্নবী ফালন গর, আঁরে বুঝাই হঅ ন বাজি। আল্লাহর হাবিবে ফত্যি সোমবারে মিলাদুন্নবী ফালন গইজ্জে। আঁর ভাই বন্ধু অল, বউত মা বইন অল আছে না নাই সোমবারে রোজা রাখে দে? বউত আছে সোমবারে রোজা রাখে দে। মাশাআল্লাহ, ইবা এক লম্বরর মিলাদুন্নবী ফালন গরইন্যা। তোঁয়ার ডইল্যা নামধারী মিলাদুন্নবী ফালন গরইন্যা ন। হুজুরে বিশিদবারে রোজা রাইকতেন। সাহাবা অলে ফুছার গইজ্জে, ইয়া রাসূলাল্লাহ, বিশিদবারে কিয়র রোজা? আল্লাহর হাবিবে ফরমার, বিশিদবারে আসর অইতে সূর্য ডুবিবার আগে আগে বন্দার আমলনামার দফতর মালিকর টেবিলর মইধ্যে ফোঁছাই দিয়া যায়। মালিকর কুদরতি টেবিলর মইধ্যে বন্দার আমলনামার দফতর ফোঁছাই দিয়া যায়। আল্লাহর হাবিবে ফরমার, যুদি রোজার অবস্থাত থাকে, তার আমলনামা ফোঁছিলে ভালা ন অইবো না? আমলনামার ফরিস্থিতি ভালা অইবো। চেষ্টা গইজ্জুম আঁরা সোমবারে এবং বিশিদবারে রোজা রাইবার লাই। সোমবারে রোজা রাখন মানি মিলাদুন্নবী ফালন গরন, জোরে মাতন। সোমবারে রোজা রাখন মানি মিলাদুন্নবী। এরফরে 15 তারিখ, 13, 14, 15 তারিখ হুজুরে রোজা রাইকতেন মাসর 3 দিন, মাসর 3 দিন রোজা রাইকতেন বিচকেন্দি, সোমবারে রোজা রাইকতেন, বিশিদবারে রাইকতেন। বলে, হুজুর, হনোদিন ন ভাইংতো না? উন তো নফল রোজা, হুজুরে মাঝে মইধ্যে ভাঙ্গন ফরিবো। আল্লাহর রসুলে যুদি ন ভাঙ্গিয়েরে এইল্যা হাম ইয়ান গইজ্জে দে অয় সারা বছর, উম্মতর উঅর ওয়াজিব অই যাইবো। আঁরার শরীয়তর মূল তো ইবা না, আল্লাহর হাবিব। এতাল্লাই হাদিস শরীফত আছে, মিসওয়াকর এত ফজিলত, হুজুরে হঅদ্দে, আঁর হাছে জিব্রাইল যতবার আইস্যে ততবার হঅদ্দে মিসওয়াক গরিবার লাই। হঅন না, যতবার আইস্যে ততবার হঅদ্দে মিসওয়াক গরিবার লাই। আঁত্তে লাদ্দে কেন, আঁর মারি উল্টাই ফেলাইবো ফাল্লার। এরফর হুজুরে কি হইয়্যে? لو كنت آمر أحدا، لو كنت, হাদিস শরীফত আছে, আল্লাহর হাবিবে ফরমাদ্দে, আঁই যুদি আঁর উম্মত, لولا أشق على أمتي لأمرتهم بالسواك لكل صلاة। হুজুরে ফরমাদ্দে, আঁত্তে যুদি আঁর উম্মতত্তে হষ্ট অইবো ইয়ান যুদি মনে ন গইত্তাম, হতা খেয়াল গইজ্জন। আঁই যুদি আঁর উম্মতত্তে হষ্ট অইবো ইয়ান মনে ন গইত্তাম, তইলে আঁর উম্মত অলরে ফত্যি অক্তত নমাজত মিসওয়াক গরিবার লাই অর্ডার গরি দিতাম। অর্থাৎ উম্মতর উঅর আঁই মিসওয়াকরে কি গরি দিতাম? ওয়াজিব গরি দিতাম। যুদি আঁর উম্মতত্তে হষ্ট ন অইবো দে ইয়ান বুইজতাম। তে কি বুঝা গেইয়্যে? হুজুরে হঅদ্দে আঁর উম্মতত্তে ফত্যি অক্তত মিসওয়াক ওয়াজিব গরি দিলে কি অইবো? হষ্ট অইবো। কিয়া? হঠাৎ গরি এক জাগাত গেইয়্যে, নমাজর টাইম অইয়্যে, অজু বানাইতো চার, মিসওয়াক যুদি ওয়াজিব অয়, মিসওয়াক ছাড়া তো অজু বানাইলে অজু অইতো ন, মাতো ন বা। তইলে এই সমত ইতে বেচারা মিসওয়াকও গরিত ন ফারের, মিসওয়াক ন ফার, তইলে অজু বানাইয়েরে নমাজ ন ফরি বই থাইবো, আধা রাইত তইলে মিসওয়াক গরিয়েরে কি ফরন ফরিবো? নমাজ ফরন। হুজুরে ফরমাদ্দে, আঁর উম্মতত্তে যুদি হষ্ট অইবো, ইয়ান যুদি আঁই মনে ন গইত্তাম, আঁর উম্মতরে ফত্যেক নমাজত মিসওয়াক গরন কি গরি দিতাম? ওয়াজিব গরি দিতাম, ওয়াজিব গরি দিতাম। তইলে হুজুরে হঅদ্দে, হুজুরে যুদি এই হাম এক্কানরে কি গরে, উম্মতর উঅর ওয়াজিব গরি দে, হুজুর বারবার গরনত থাকে, হনো সমত ন ছাড়ে, উম্মতত্তে জিনিস ইয়ান কি অই যাইবো? ওয়াজিব অই যাইবো। মাঝে মইধ্যে সুন্নত, মুস্তাহাব, নফল, এইনরে হুজুরে কি গইত্তো? ছাড়ি দিতো, মাঝে মইধ্যে কি গইত্তো? ছাড়ি দিতো। কিল্লাই? উম্মতর উঅর ওয়াজিব ন অইবাল্লাই। হঅনা, উম্মতর উঅর কি ন অইবাল্লাই? ওয়াজিব ন অইবাল্লাই। মাঝে মইধ্যে আল্লার হাবিবে যে সুন্নতর হাম আছে, মাঝে মইধ্যে কি দিতো? ন ফারেদ্দে ছাড়ি দিতো ন, উম্মতর উঅর ওয়াজিব অই যাইবো দে। আল্লার হাবিবে জিনিস ইন মাঝে মইধ্যে কি গইত্তো? ছাড়ি দিতো। আঁর হতা বুঝত আইয়ের নে বা? তইলে সামনে রমজানর বেফারে আঁরা সতর্ক অইয়ুম। এডে জওয়ান যুবক ভাই অল বেশি দের, আঁরার মৌলানা আলমগীর কবিরুর বড় আশেক জওয়ান সম্প্রদায়। কেন লব? ন? এতাল্লাই জওয়ান অল বেশি আইস্যে দে। কবির আলমগীর সাবে ওয়াজ কালাম গরিবো, ইবা গজল কিছু গাইবো, ইবা টান লইলে আর হনো যুন আছে বেগ্গুন বাইরে চলি আইবো গাঁতত্তুন উদ্দুর। একতাল্লাই তারা বই রইয়ে দে, থিয়াই থিয়াই রইয়ে দে, ইবা ন বইয়ে দে। হ্যাঁ? আঁই ইবারে দিয়েরে যাইয়ুমগই কিছুক্ষণ বাদে। ওবা। তইলে আইয়ো, জওয়ান যুবক ভাই অল, কোঁর বাঁধি তৈয়ার অ, রোজা রাইক্কুম। দোস্ত আহবাবর লই যোগাযোগ গরো, ভাই বন্ধু অলর লই যোগাযোগ গরো। কিল্লাই? মানে মাতে কা? রোজা, রোজা। তোঁয়ারা বেগ্গুন মিলি জুলি সিদ্ধান্ত গরো, আঁরা এই বছর রোজা ভাইংতাম ন। কি রে বা? বউত ভাঙ্গি, আর ভাইংতাম ন। অইন্য ভাই অলরে দাওয়াত দিয়ুম। কিয়ল্লা কি গইত্তাম ন? হইজ্জাই ন, মাইরফিট ন, মাতো ন বা। মাইরফিট ন, হইজ্জাই ফসাদ ন, বেগ্গুনর লই মিলি জুলি থাকি, দোস্ত আহবাব অলরে লই, ভাই বন্ধু অলরে লইয়েরে কি গইজ্জুম? রোজা রাইক্কুম। এই বড় গুরুত্বপূর্ণ এবাদত রোজা, ইয়ানল্লা আঁরা বেগ্গুন তৈয়ার থাকি। আঁই তো অনরার মাদ্রাসাত আছি বউত দিন অইতো বাজি। অনরার দোয়ায় আল্লায় দিলে 41 বছর ইয়া ফন্না ফরাই ফেলাই, হ্যাঁ? 41 বছর ফন্না ফরান অই গিয়ে, আলহামদুলিল্লাহ। আর হদিন আছি হইতো ন ফারি, সামনে রমজান মাস আইয়্যের, হুজুর তানা আছে, মাদ্রাসার আঁর মুহাদ্দিস সাব হুজুর আছে, আঁর কারি উমর ফারুক আছে, আরো ওলামা উস্তাদ অল আছে, অনরার লই যোগাযোগ গরিবো, রমজানত বেগ্গুনে খেয়াল রাইকবেন। আর যারা বেরাইম্মা অল আছে, তানাল্লাই দোয়া গরিবেন, বিশেষ গরি আঁর বদ্দাইয়ুর মইধ্যে বক্স ড্রাইভার সাব, এদ্দুর বয়স অইয়ে, এদ্দুর বয়স অইয়ে চলাফিরার গরিত ন ফারের, এক্কান আন্তরিকতা রাখে, মহব্বত গরে আঁরাল্লাই, একতাল্লাই এতক্ষণ ফইজ্জন্ত এডে বই রইয়ে, হ্যাঁ, আল্লাহ পাকে তান সেহেতল্লাই, সুস্থতাল্লাই, হায়াতে তৈয়বাল্লাই দোয়া গরিবেন। এরফরে এই মাদ্রাসা ইয়ান, ইনশাআল্লাহ, নুরানি তালিমুল কোরআন মাদ্রাসা ইয়ানরে বেগ্গুনে মাথাত লই রাইকবেন, খেয়াল রাইকবেন, যোগাযোগ রাইকবেন। বেগ্গিনত্তুন বড় চাঁদা, ফোয়া চাঁদা, ছাত্র ছাত্রী দিবেন। অনর ফোয়ারে মাদ্রাসা আঁরা ইনশাআল্লাহ হাফেজ বানাই দিয়ুম, আলেম বানাই দিয়ুম, শরীয়ত শিকইন্যা বানাই দিয়ুম, মুসলমান শিকইন্যা বানাই দিয়ুম। আল্লাহ পাকে আঁরারে তৌফিক দঅক। وآخر دعوانا أن الحمد لله. আলহামদুলিল্লাহ। জুবরা নুরানি তালিমুল কোরআন মাদ্রাসার আজকের এই বিশাল ইসলামী মহাসম্মেলনে এ পর্যায়ে আপনাদের